މޯލްޑިވިއަންގެ ޑިލޭ ފްލައިޓެއްގަ، ވަރަށް ބޮޑަށް ޑިލޭ ފްލައިޓެއްގަ ލާމަތޮޅަށް މިއައީ. ތާ އަތޮޅުގަ އެއްގަޑިއިރު މާލެން ފުރަން 45 މިނެޓުގެ ޑިލޭއަކާ އެކީގަ ލާމް ގަމަށް އައިސް މިއިނީ. ގުދުރަތީ ގޮތުން ވަރަށް މުއްސަނދި އަތޮޅެއް، ހާއްސަ ގޮތެއްގަ ރާއްޖޭގެ އެހެން އަތޮޅުތަކާ ހިލާފަށް އެއް ފަސްގަނޑަކަށް ބޮޑު ސަރަހައްދެއް ނިސްބަތްވާ އަތޮޅެއް، ގުޅިފައި ރަށެއް، ވަރަށް ހާއްސަ ސިފަތަކެއް އެކުލެވިގެންވާ ރަށެއް ގޮތުގަ ފާހަގަކުރަން. ލޯކަލް ޓޫރިޒަމް ކުރިއަށް ގެންދަން މަސައްކަތްކޮށްފި ކަމަށް ވާނަމަ، އެ ފުރުސަތުތައް ފަހިކޮށްދީފި ކަމަށް ވާނަމަ، ރާއްޖޭގަ ލޯކަލް ޓޫރިޒަމް އެންމެ ފުޅާ ދާއިރާއެއްގަ ހިންގޭނެ އެއް އަތޮޅެއް ގޮތުގަ ފާހަގަކުރަން. އެހެން ނަމަވެސް، މިރަށުގަ ހުރި ގުދުރަތީ މުއްސަނދިކަމާ، ފަރީ ފެންގަނޑާ، ރުއްދަނޑާ، އަދިވެސް ތާރީހީ ގޮތުން ހުރި ހަވިއްތަޔާ، ޕްރައިވެޓް ބީޗުތަކާ، ރީތި ހިތްގައިމު މޫދާ އަދި ސްޓޭންޑަޑް ހައި ގެސްޓް ހައުސްތަކަށް ކުރިމަތިވެފައި އެންމެ ބޮޑު ގޮންޖެހުމަކީ މޯލްޑިވިއަންގެ ދަތުރުފަތުރުގެ އަގު ބޮޑުވުން. ހާއްސަ ގޮތެއްގަ މި މުޅިން ވަކިން މީހުން ދިރިއުޅޭ ސަރަހައްދުތަކާ ވަކިން މިއޮތް ހަމަ ކޮޓަރިން ސީދާ މޫދަށް ބީޗަށް ނިކުމެވޭ ހިސާބުގަ ރިސޯޓްތައް ފެންވަރުގަ ހަދާފަ މިރަށް ތަންތަނަށް އޮތް ކުރިއަށް ގެންދަން ބަލާއިރުގަ އޮތް އެންމެ ބޮޑު ގޮންޖެހުމަކީ ދަތުރުފަތުރުގެ އަގު. މީ އަޅުގަނޑު ހިތުން ވިސްނަން ޖެހޭ ކަމެއް، ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް. މި ހިސާބަށް އަބަދު ލޯކަލް ޓޫރިޒަމް ގެންނަ ވާހަކަ، ފުޅާކުރާ ވާހަކަ ދެއްކުމުގެ ބަދަލުގަ މިކަމަށް ހުރި ގޮންޖެހުންތައް ގިރާކުރުމަށްޓަކާ މި އިންވެސްޓް ކޮށްގެން ތިބި ފަރާތްތަކާ ވާހަކަ ދައްކާގެން މިއަށް އެދެވޭ ހައްލެއް ހޯދަން އެބަ ޖެހޭ. ދުރު މުސްތަގްބަލަށް ބަލާއިރުގަ އެންމެ ފައިދާ ބޮޑު، ޖުމްލަ ގޮތެއްގަ އެންމެ ފައިދާ ބޮޑު ގޮތަކަށް ވެގެން ދާނީ ވެސް ހަގީގަތުގަ ފަތުރުވެރިން ގިނައިން ގެނެވޭނެ މަގެއް ތަނަވަސްވެގެން ދިޔުން.